Tawˇ naˉ ve liꞈ ka naˉ uiˍ ve 31 ka neˉ 29 te leh 31 hk'a gaˬ hpehꞈ ve yoˬ. Tawˇ naˉ ve liꞈ ka naˉ uiˍ ve 31 maˬ ka neˉ 29 te leh 31 awˬ hk'aw lo, yaˇ miˇ laiˉ g'aˇ daꞈ ve yehˬ shehˍ ma hpehꞈ ve kaꞈ, nawˬ lehˬ yawˇ hui aꞈ kehˉ leuˉ leh cheuˬ jaˇ ve yoˬ tehꞈ, yawˇ ve awˬ hpawˇ yawˇ htaꞈ k'oˆ piˇ tuˬ yoˬ. Awˬ hkiˉ awˬ naˬ daꞈ ve teˇ ceuˬ lehˬ, heˍ puiˉ leh luˬ k'ai maiˉ k'ai puiˉ ve yoˬ. Yaꞈ hk'aˇ, G'uiˬsha htaꞈ yawˆ yan puiˉ ve yaˇ miˇ lehˬ, chiˇ uiˍ chiˇ mvuh ve htaꞈ g'a hkanˍ tuˬ yoˬ. Yawˇ hk'a te taˍ ve kanˉ hk'a peu-eˬ awˬ pon yawˇ htaꞈ chiˇ mvuh piˇ-oˆ. Yawˇ lehˬ chiˇ mvuh keunˍ ve yaˇ miˇ hpehꞈ ve yoˬ. ขอบคุณพระเจ้า และขอบคุณท่านศิษยาภิบาลฟีเลโมน ที่ได้ให้ข้าพเจ้ามาทำหน้าที่เป็นผู้รับใช้พระวจนะในท่ามกลางพี่น้องที่รัก G'uiˬsha ve bon htaꞈ chiˇ mvuh ve yoˬ. Leh saˍ laꞈ Hpiˇliˇmonˍ htaꞈ kaꞈ awˬ bon jaˇ tehꞈ k'oˆ piˇ gaˇ ve yoˬ. Leh awˬ lawn k'o, yawˇ htaꞈ bon maˍ tuˬ ve a hkaw-anˬ piˇ laˇ ve htaꞈ pa taw, วันนี้เป็นวันสำคัญของคริสตจักรที่ได้จัดให้มีการระลึกถึงนะครับ คุณแม่ทุกๆท่าน แล้วก็คุณแม่ทุกท่านก็ชื่นชมยินดีไปแล้ว ก็ได้รับของขวัญของฝากทั้งคุณแม่ที่นี่และคุณแม่ที่มาจากประเทศไทย Yaꞈ nyi ha lehˬ tuˬ jaˇ ve awˬ nyi teˇ nyi hpehꞈ ve yoˬ. Yaꞈ nyi awˬ e htaꞈ taˍ uiˍ ve awˬ nyi hpehꞈ ve htaꞈ pa taw, yaꞈ nyi chaw kaˬ lo chehˇ taˍ ve awˬ e teˇ hpaˍ kaꞈ laꞈ shawˍ g'a k'ai peuˬ. Leuˉ leh kaꞈ ngaˬ hui Htaiˇ miˬ laˬ ve chaw awˬ e teˇ hpaˍ kaꞈ laꞈ shawˍ g'a k'ai peuˬ ve yoˬ. พระวจนะของพระเจ้าซึ่งมาจากพระธรรมสุภาษิต 31 ข้อ 29 ถึง 31 นั้น ท่านศิษยาภิบาลก็ได้อ่านเป็นภาษาของพี่น้องไปแล้ว G'uiˬsha liꞈ hpu tawˇ hkawˇ ngaˬ hui geh gaˬ la peuˬ ve a sheh ngaˬ hui shaˍ lonˉ g'aw k'ai peuˬ ve, Tawˇ naˉ ve liꞈ ka naˉ ve 31 ka neˉ 29 te leh 31 awˬ hk'aw lo yawˇ g'a k'ai peuˬ ve yoˬ. ข้าพเจ้าก็จะกล่าวเป็นภาษาไทยอีกเล็กน้อย สตรีมากมายทำได้ดีเลิศ แต่เธอเลิศยิ่งกว่าเขาทั้งหมด เสน่ห์เป็นของหลอกลวง ความงามก็ไม่จีรัง แต่สตรีที่ยำเกรงพระเจ้า สมควรได้รับคำสรรเสริญ Chi ve hk'e yawˇ a sheh teˇ hkui ngaˬ hui shaˍ lonˉ g'aw k'ai peuˬ liꞈ hpu teˇ tawn htaꞈ yawˇ Htaiˇ hkawˇ teˇ pawˆ yaw maˍ laˇ ve yoˬ le. วันนี้เราทั้งหลายจะได้มาพิจารณากันถึงเรื่องของคุณแม่ที่สมควรได้รับคำสรรเสริญ Yaꞈ nyi ngaˬ hui teˇ geh dawˇ nyi gaˇ ve awˬ lawn lonˉ chi awˬ hk'e, taˍ uiˍ yawˆ yaꞈ kuiˬ jaˇ, taˍ uiˍ yawˆ yaꞈ piˇ cawˇ ve awˬ e tehꞈ k'oˆ ve yoˬ. เราทั้งหลายทุกคนทราบว่า เมื่อพระเจ้าทรงสร้างฟ้าสวรรค์แผ่นดินโลกสรรพสิ่งสรรพสัตว์ พระองค์ได้ทรงสร้างมนุษย์ขึ้น และเมื่อพระเจ้าทรงสร้างมนุษย์นั้น พระเจ้าทรงสร้างให้เป็นชายและหญิง Ngaˬ hui shiˍ ve teˇ ceuˬ chi awˬ hk'e, ngaˬ hui G'uiˬsha lehˬ miˬguiˬ mvuhˇ naw awˬ ceuˬ teˇ ceuˬ le htaꞈ hpanˍ k'ai peuˬ hk'awꞈ nawˉ, ngaˬ hui chaw yaˇ htaꞈ yawˇ te hpanˍ ve yoˬ. Yawˇ te hpanˍ ve oˇ ve awˬ hk'aw lo chaw yaˇ hawˉ hk'aˆ paˍ leh yaˇ miˇ htaꞈ te hpanˍ ve yoˬ. พระเจ้าตรัสว่า การที่ผู้ชายจะอยู่คนเดียวไม่เหมาะสม หรือว่าไม่ดี แต่พระเจ้าตรัสว่าพระองค์จะทรงสร้างคู่นะครับ คู่อุปถัมภ์ที่เหมาะสมให้กับเขา G'uiˬsha k'oˆ ve, hawˉ hk'aˆ paˍ teˇ g'aˇ tiˉ chehˇ k'o le, yawˇ teˇ g'aˇ tiˉ chehˇ k'o maˇ daꞈ le. Yaꞈ hk'aˇ yawˇ htaꞈ kuiˬ lawꞈ cawˇ lawꞈ ve chaw teˇ g'aˇ yawˇ htaꞈ piˇ tuˬ yoˬ tehꞈ k'oˆ ve yoˬ. นั่นคือความเป็นมาของการที่จะเป็นครอบครัว คือเป็นคุณพ่อ เป็นคุณแม่ แล้วก็มีลูกๆ Chi lehˬ awˬ hkuiˉ puiˍ yehˬ k'a htaꞈ laˬ taˍ ve awˬ lawn teˇ hpaˍ hpehꞈ ve yoˬ. ในปฐมกาลบทที่ 1 ข้อที่ 28 บอกว่า พระเจ้าทรงสร้างมนุษย์ตามรูปแบบของพระองค์ หรือว่าตามฉายาของพระองค์ พระองค์ทรงสร้างให้เป็นชายและหญิง เพื่อเขาจะได้มีลูกดก Awˬ hkuiˉ puiˍ ve ka naˉ uiˍ 1 ka naˉ 20 awˬ hk'aw lo G'uiˬsha chaw yaˇ htaꞈ hpanˍ taˍ ve awˬ lawn htaꞈ k'oˆ taˍ ve yoˬ le. ผมขอบคุณพระเจ้า เมื่อมาที่รัฐฉานที่นี่ ก็เห็น โอ้ ทุกครอบครัวก็มีลูกดก G'uiˬsha ve awˬ bon htaꞈ chiˇ mvuh ve yoˬ. Piˇ chawˇ miˬ gaˬ la ve teˇ yanˇ htaˇ, ngaˬ hui awˬ viˉ awˬ nyi teˇ hpaˍ yaˇ maˇ ve htaꞈ g'a mawˬ ve yoˬ. วันนี้ในคริสตจักรของเราที่นี่มองไปก็สดชื่น เพราะว่ามีลูกหลายๆ นะครับ คืออนุชนมากันมาก ในวันนี้ Yaꞈ nyi ha lehˬ tuˬ cawˬ jaˇ ve ngaˬ hui chi cawˬ chi teˇ maˬ hk'aw lo gaˬ la ve awˬ hk'aw lo, yaꞈ nyi lehˬ, yaˇ nehˬ yaˇ haˉ teˇ hpaˍ kaꞈ cawˬ maˇ jaˇ ve chaw teˇ hk'aˇ geh la ve htaꞈ g'a mawˬ ve htaꞈ ha lehˬ tuˬ cawˬ jaˇ ve yoˬ. มีคุณพ่อ มีคุณแม่ แล้วก็มีคุณลูกที่มาร่วมกันนมัสการพระเจ้า Awˬ pa awˬ e leh awˬ yaˇ teˇ hpaˍ kaꞈ hk'a biˇ laˬ ve htaꞈ g'a mawˬ ve htaꞈ pa taw ha lehˬ ve yoˬ. เมื่อข้าพเจ้าไปนมัสการพระเจ้าที่ประเทศสหรัฐอเมริกา คริสตจักรใหญ่สวยงามมาก แต่เก้าอี้เยอะ Ponˬ laˬ htaˇ, Kaˇlaˇ Aˍmeˍriˆkaˍ mvuhˇmiˬ awˬ hk'aw lo bon ca lawˬ ve teˇ yanˇ htaˇ, bon yehˬ oˇ ve daꞈ jaˇ, piˇ htawˆ kaꞈ maˇ jaˇ ce le, piˇ htawˆ kaꞈ maˇ jaˇ. เมื่อมองไปก็เห็นแต่ผู้อาวุโส ชายและหญิง Yawˇ nyi k'ai ve teˇ yanˇ htaˇ awˬ hk'aw lo, oˇ kaˬ lo bon yehˬ hk'aw lo laˬ ve chaw mawˇ kuˬ teˇ hpaˍ ceh cawˬ ve yoˬ. Chaw mawˇ hawˉ hk'aˆ yaˇ miˇ le. อนุชนและเด็กๆ แทบจะไม่มีเลย Yaˇ nehˬ yaˇ haˉ teˇ hpaˍ maˇ mawˬ. เพราะอะไร อเมริกานั้นเป็นประเทศที่เป็นต้นตำรับของ Family Planning หรือว่าคำพูดที่บอกว่ามีลูกมากจะยากจน Aˬ htoꞈ ma te oˇ hk'e hpehꞈ ve le. Aˍmeˍriˆkaˍ chi awˬ hk'e ngaˬ hui yehˬ k'a htaꞈ caˉ daꞈ ve k'oˆ laˇ htaˇ, yawˇ hui k'oˆ ve awˬ hk'aˬ hk'e k'oˆ ve le. Nawˬ hui yaˇ cawˬ maˇ jaˇ k'o g'a tuꞈ hkanˍ ve yoˬ htaꞈ k'oˆ ve htaꞈ pa taw oˇ hk'e k'ai la ve yoˬ. ทุกวันนี้เราจะเห็นว่าประเทศที่เจริญแล้วต่างก็ส่งเงินมาเลี้ยงดูผู้อพยพทั้งหลาย ไม่ว่าจะในต่างประเทศ หรือว่าในประเทศไทย หรือประเทศใกล้เคียง Chi beuꞈ teˇ co-e ve awˬ yanˇ awˬ hk'aw lo ngaˬ hk'aˬ hk'e mawˬ ve le k'oˆ k'o hk'e, awˬ baˬ mvuhˇmiˬ ve chaw, hpu shi cawˬ ve chaw teˇ hpaˍ, yawˇ hui hpu shi htaꞈ peuˬ laˇ leh, le ngaˬ hui haˍ g'awˇ ve mvuhˇmiˬ lo ga laˇ chehˇ ve htaꞈ mawˬ ve yoˬ. เพราะประเทศที่ร่ำรวยมีลูกน้อย Mvuhˇmiˬ oˇ ve teˇ hpaˍ yawˇ hui hpu shi cawˬ maˇ kaꞈ yaˇ maˇ cawˬ. ประเทศที่ยากจน ขอบคุณพระเจ้า มีลูกดก Yaꞈ hk'aˇ, haˍ g'awˇ ve mvuhˇmiˬ teˇ hpaˍ htaꞈ k'awꞈ nyi ve teˇ yanˇ htaˇ, hpu shi awˬ maˇ cawˬ, yaꞈ hk'aˇ yaˇ awˬ maˇ jaˇ ce le. ดังนั้นเราขอบคุณพระเจ้าที่มาที่นี่ โอ้ สดชื่น มีลูกดก Chi htaꞈ pa taw, yaꞈ nyi chaw kaꞈ laˬ ve awˬ hk'aw lo ha lehˬ tuˬ cawˬ jaˇ ve yoˬ. Yaˇ nuˬ yaˇ haˉ, yaˇ nehˬ teˇ hpaˍ maˇ jaˇ lawˬ. ถ้าเราพิจารณาดูในพระคริสตธรรมคัมภีร์ วันนี้ถ้าเรามองไปนะครับ สตรีจะมากกว่าบุรุษ Liꞈ hpu hk'aw ca nyi ve teˇ yanˇ htaˇ, yaꞈ nyi ngaˬ hui mawˬ ve hk'aˬ hk'e g'a mawˬ le k'oˆ k'o hk'e, yaˇ miˇ hawˉ hk'aˆ kehˉ maˇ jaˇ lawˬ. ไม่แปลกใจเลยว่าทำไมผู้หญิงถึงมากกว่าผู้ชาย Teꞈ chiˉ ngaˬ hui dawˇ haˍ dawˇ hkiˉ tuˬ maˇ loˍ, aˬ ma te yaˇ miˇ ma chi ma ma cawˬ ve htaꞈ. เพราะว่าในพระธรรมเยเรมีย์บทที่ 31 ข้อ 22 ตอนท้าย Yeˍraˍmiˆ liꞈ kaˇ naˇ ve 31 le, awˬ hk'aw lo k'oˆ taˍ ve le. ได้บอกไว้ว่า เพราะพระเจ้าได้สร้างสิ่งใหม่ขึ้นบนพิภพแล้ว คือผู้หญิงจะล้อมผู้ชาย Yeˍraˍmiˆ 31 ka naˉ 22 awˬ hk'aw lo hk'aˬ hk'e k'oˆ taˍ ve le k'oˆ k'o hk'e, chi htaiˇ ve leh ngaˬ hui Laˇ huˍ ve chi a ciˉ peuˬ daꞈ la le. Yaꞈ hk'aˇ ngaˬ g'aw maˍ laˇ le. Maˇ yonˍ puiˉ ve chaw hui-oˬ, nawˬ hui hk'aˬ maw maw jo chehˇ tuˬ sheˍ ve le. Ngaˬ lehˬ kanˉ awˬ suhˉ teˇ ceuˬ k'awꞈ te chehˇ ve yoˬ. Kanˉ oˇ ve lehˬ, yaˇ miˇ hawˉ hk'aˆ htaꞈ tu ca ve hk'a shuˍ, anˇ tuˬ uiˍ jaˇ ve yoˬ tehꞈ G'uiˬsha k'oˆ ve yoˬ. พระวจนะตอนนี้พูดเอาไว้หลายร้อยปีก่อนที่พระเยซูจะเสด็จมาบังเกิด Liꞈ hpu chi teˇ tawn k'oˆ taˍ ve, Yeˍsuˆ Hkriꞈ maˇ paw e htaˇ awˬ ha hk'awꞈ peuˬ laˇ ve awˬ yanˇ hk'aw htaˇ k'oˆ taˍ ve yoˬ. ถ้าเรารวมเวลาที่พระเยซูเสด็จมาบังเกิดแล้ว 2,019 ปี กับอีก 700 600 ปีก่อนที่พระเยซูเกิด โอ้ เกือบ 3,000 ปีแล้วที่พระคำนี้ได้เปิดเผยความจริงไว้ Liꞈ hpu chi teˇ tawn ngaˬ hui ca k'awꞈ nyi ve k'o, peuˬ laˇ ve 3,000 hk'awꞈ hk'e gaˬ lawˬ ce. ว่าที่สุดแล้วผู้หญิงจะล้อมผู้ชาย Oˇ htaˇ kaꞈ k'oˆ ve chi awˬ hk'e, yaˇ miˇ ma hawˉ hk'aˆ paˍ cawˬ zuhˇ tuˬ ve law ce. พี่น้องที่รักครับ ในรัฐฉานนี้เราขอบคุณพระเจ้าที่ไม่ค่อยเห็นมากเท่าไหร่ แต่ในประเทศฝรั่ง ในประเทศไทย ทุกวันนี้เราจะเห็นเยอะ เพราะผู้ชายอยากเป็นผู้หญิง Ngaˬ hui piˇ chawˇ miˬ teˇ hk'aˬ hk'e ceh ceh maˇ mawˬ. Hk'aˬ hk'e le k'oˆ k'o hk'e, Kaˇlaˇ miˬ maˇ k'oˆ, Htaiˇ miˬ maˇ k'oˆ, chi beuꞈ teˇ co-e hawˉ hk'aˆ paˍ yaˇ miˇ ma hpehꞈ gaˇ ve pehˬ jaˇ lawˬ ce. ในพระวจนะตอนนี้บอกว่า พระเจ้าสร้างสิ่งใหม่ คือสร้างนะครับ ถ้าผู้หญิงที่พระเจ้าสร้างสุดยอด แต่เวลานี้มันไม่ใช่ผู้หญิงที่พระเจ้าสร้าง แต่ผู้หญิงที่มนุษย์สร้างขึ้น Liꞈ hpu chi teˇ tawn k'oˆ ve awˬ hk'e, daꞈ jaˇ ve ceˇ, G'uiˬsha hpanˍ ve awˬ hk'e yaˇ miˇ ma, G'uiˬsha hpanˍ ve yaˇ miˇ ma k'o daꞈ jaˇ ceˇ. Yaꞈ hk'aˇ, ngaˬ hui chaw yaˇ hk'aˇ nawˬ chaw yaˇ k'awꞈ hpehꞈ gaˇ ve chi awˬ hk'e maˇ daꞈ k'oˆ gaˇ ve yoˬ le. ผู้ชายอยากเป็นผู้หญิงก็ไปฉีดให้มีเต้านมโตขึ้น ไปผ่าตัดแปลงเพศ Hawˉ hk'aˆ paˍ yaˇ miˇ hpehꞈ gaˇ ve chi hk'aˬ hk'e le k'oˆ k'o, hawˉ hk'aˆ paˍ cuˇ nehˬ htaꞈ naˆ chiˇ juˆ keu leh cuˇ nehˬ chi hui hpehꞈ la tuˬ, hawˉ hk'aˆ paˍ awˬ deu le nawˬ ve tawˆ baˬ leh, yaˇ miˇ ma hk'e le hpehꞈ la tuˬ ca te ve le shawˆ baˬ leh. จะทำยังไงก็ตาม มนุษย์สร้างนั้นไม่เหมือนที่พระเจ้าทรงสร้าง Hk'aˬ hk'e te kaꞈ te ceˇ, ngaˬ hui chaw yaˇ te ve chi hk'aˬ hk'e te G'uiˬsha te ve htaꞈ shuˍ tuˬ ve le. ทุกวันนี้เราพิจารณาดู ผู้หญิงล้อมผู้ชาย นี่คือความจริง Chi beuꞈ teˇ co-e ngaˬ hui k'awꞈ jehˇ ve teˇ yanˇ htaˇ le, yaˇ miˇ ma lehˬ hawˉ hk'aˆ paˍ htaꞈ cawˬ zuhˇ chehˇ ve lawˬ. แต่ยังไงก็ตามให้เรามาพิจารณากันถึงเรื่องของสตรีที่พระเจ้าสร้างดีกว่า เพราะพระเจ้าสร้างนั้นจะมีลูกได้ตามหลักของพระเจ้า ตามธรรมชาติของพระเจ้าที่ทรงสร้าง Aˬ htoꞈ ma kaꞈ yaꞈ piˇ, yaꞈ hk'aˇ yaꞈ nyi ngaˬ hui teˇ geh dawˇ nyi gaˇ ve chi awˬ hk'e, G'uiˬsha hpanˍ taˍ ve yaˇ miˇ teˇ hpaˍ htaꞈ ngaˬ hui dawˇ nyi gaˇ ve yoˬ. ในพระคัมภีร์มีคุณแม่มากมาย Liꞈ hpu awˬ hk'aw lo awˬ e hk'a caweh cawˬ maˇ ve yoˬ. แต่วันนี้ผมจะนำมาถึงพี่น้องที่รักทั้งหลาย ไว้ถึงคุณแม่สามอย่าง Yaꞈ nyi awˬ e htaꞈ taˍ uiˍ yawˆ yan kuiˬ jaˇ ve awˬ e teˇ hpaˍ hk'aˬ hk'e cawˬ ve shehˆ ceuˬ htaꞈ ngaˬ hui dawˇ nyi gaˇ ve yoˬ. วันนี้พี่น้องที่ได้พูดเมื่อตอนเช้านี้ก็พูดถึงคุณแม่ที่รักลูก คุณแม่ที่เป็นผู้ให้ Yaꞈ shawˉ htaˇ saˍ laꞈ ma teˇ g'aˇ awˬ lawn bon maˍ k'ai peuˬ ve htaꞈ kaꞈ g'a na leh, yawˇ g'a kaˇ ve chi awˬ hk'e, awˬ e htaꞈ taˍ uiˍ ve le, awˬ e chi awˬ hk'aˬ hk'e hpehꞈ ve le, awˬ e chi awˬ hk'e haꞈ pehnˇ ve le, awˬ e chi awˬ piˇ puiˉ ve awˬ e hpehꞈ ve tehꞈ k'oˆ leh, yawˇ chi hk'e g'a kaˇ ve yoˬ. ในพระคัมภีร์บอกว่า คุณแม่มีหลายๆ อย่าง แต่ว่าจะยกมาสามอย่าง อย่างแรกก็คือ คุณแม่ที่ไม่ยำเกรงพระเจ้า Awˬ lawn teˇ maˬ hk'aˬ hk'e le k'oˆ k'o, G'uiˬsha htaꞈ, awˬ e G'uiˬsha htaꞈ maˇ kawˆ leh maˇ a naˍ puiˉ ve, maˇ yawˆ yan puiˉ ve awˬ e htaꞈ dawˇ nyi gaˇ ve. คุณแม่ที่ไม่ยำเกรงพระเจ้านั้น ในปฐมกาลได้พูดถึงเรื่องของภรรยาของโลท Awˬ hkuiˉ puiˍ liꞈ awˬ hk'aw lo Lawˇtaˍ ve awˬ miˇ ma htaꞈ k'oˆ taˍ ve lawˬ le. โลทเป็นน้องชายของอับราฮัม Lawˇtaˍ lehˬ Aˍbraˍhanˍ ve awˬ nyi paˍ hpehꞈ ve yoˬ. เมื่ออับราฮัมได้รับการทรงเรียกจากพระเจ้าให้ไปยังดินแดนที่พระเจ้าจะบอกให้รู้ Aˍbraˍhanˍ G'uiˬsha kuˬ yuˬ piˇ leh, G'uiˬsha k'ai tcuh kuiˬ lo yawˇ k'ai ve yoˬ. โลทก็ติดตามอับราฮัมไปด้วย Lawˇtaˍ htawˇ yawˇ viˉ paˍ hk'a suh g'aꞈ k'ai ve yoˬ. ที่ขณะที่เดินทางไปก็มีลูก มีเต้า มีคนใช้ มีทรัพย์สมบัติ มีฝูงสัตว์นำไปด้วย Oˇ k'ai ve awˬ yanˇ awˬ hk'aw lo yawˇ hui awˬ yaˇ awˬ duˬ mawˇ jeˬ teˇ hpaˍ laiˉ ceuˬ laiˉ yaꞈ cawˬ ve yoˬ. ก็ระเหเร่ร่อนไป แล้วที่สุดก็ไปถึงเวลาที่ทูตสวรรค์ของพระเจ้าลงมา เมื่อไปถึงโสโดมกะโมราห์ เป็นสถานที่ที่เลือก โลทได้เลือกดินแดนที่มีน้ำมีท่าอุดมสมบูรณ์ แล้วอยู่ที่นั่น Yawˇ hui k'ai leh daꞈ jaˇ kuiˬ lo awˬ te lo gaˬ ve le oˇ ve lehˬ, Sawˉdonˍ Gawˍmoˍraˍ venˇ awˬ hk'aw lo gaˬ ve yoˬ. Daꞈ jaˇ ve awˬ te hpehꞈ ve yoˬ. ทำไมโลทซึ่งเป็นน้องของอับราฮัม แยกออกจากอับราฮัม เพราะว่าคนใช้ทะเลาะกัน คนเลี้ยงสัตว์ทะเลาะกัน อับราฮัมก็พูดกับโลทว่า เราเป็นญาติพี่น้องกัน ไม่ควรจะทะเลาะกัน ดังนั้น ให้เลือกดู ดินแดนทั้งหลาย ถ้าเจ้าไปทางขวา เราจะไปทางซ้าย ถ้าเจ้าไปทางซ้าย เราจะไปทางขวา โลทก็เลือกพื้นดินที่ดีๆ ริมน้ำ Yawˇ Aˍbraˍhanˍ k'oˆ piˇ, Lawˇtaˍ lehˬ yawˇ miˬguiˬ htaꞈ, awˬ viˉ paˍ htaꞈ teˇ g'aˇ teˇ hpawˇ k'ai gaˇ ve le. Hk'e te leh awˬ viˉ paˍ yawˇ htaꞈ nawˬ k'aw lonˉ leuˆ yuˬ tehꞈ k'oˆ piˇ ve le. Hk'e te leh Lawˇtaˍ yawˇ daꞈ jaˇ ve awˬ ti htaꞈ leuˆ yuˬ ve. Aˬ htoꞈ ma te le k'oˆ k'o, yawˇ hui to nuˇ to shaˆ hu ciˇ hu ve htaꞈ pa taw yaꞈ daꞈ jiˇ daꞈ ve tawˆ la ve le. Chi hk'e te leh Lawˇtaˍ leh Aˍbraˍhanˍ yawˇ nyiˇ g'aˇ teˇ g'aˇ teˇ hpawˇ k'ai gaˇ ve yoˬ. เมื่อไปอยู่ดินแดนริมน้ำ เป็นโสโดมโกโมราห์ แต่ที่เมืองนั้นก็เป็นเมืองผิดปกติ ก็คือมีคนผิดปกติ ก็คือมี ปัจจุบันนี้เขาเรียกว่าโฮโมเซ็กชวล ก็คือพวกผู้ชายก็ไม่ได้ชอบผู้หญิง ตามที่พระเจ้าทรงสร้าง เหมือนอย่างพระธรรมโรมบทที่ 1 ข้อ 18 เป็นต้นไป เพราะฉะนั้นที่เมืองนั้น ผู้ชายก็ชอบผู้ชายด้วยกัน Hk'e k'o, Sawˉdonˍ Gawˍmoˍraˍ venˇ oˇ ve awˬ hk'aw lo Lawˇtaˍ yawˇ leuˆ leh hk'aˬ hk'e g'a mawˬ ve le k'oˆ ve teˇ yanˇ htaˇ, venˇ oˇ ve teˇ venˇ awˬ hk'aw lo le, ngaˬ hui hk'a shuˍ shuˍ maˇ heˆ ceˇ. Hk'aˬ hk'e hpehꞈ ve le k'oˆ k'o, hawˉ hk'aˆ htawˇ, hawˉ hk'aˆ chaw hawˉ hk'aˆ heuˆ daꞈ ve naˉ, oˇ hk'e ve htaꞈ mawˬ ve yoˬ. ทูตของพระเจ้าลงมา ชาวเมืองนั้นคงจะเห็นทูตสวรรค์เป็นผู้ชายสามคนที่เข้าไปที่บ้านโลท Mvuhˇ naw ma tcuh yaˇ yaꞈ la leh, Lawˇtaˍ ve yehˬ hk'aw lo loꞈ e ve yoˬ shehˆ g'aˇ le. ชาวเมืองต่างก็มากันที่บ้านโลท จะไปขอนอนกับทูตสวรรค์ทั้งสามที่เขาเห็นเป็นผู้ชายนั้น โลทเกรงกลัวพระเจ้า โลทบอกว่า โอ้ย อย่าเลย ลูกสาวผมก็มี โอ้ย ไม่เอา ไม่เอา ผู้หญิงไม่เอา โน่น จะไปเอาผู้ชายด้วยกัน Yawˇ hui chaw oˇ kaꞈ chehˇ ve chaw, mvuhˇ naw tcuh yaˇ shehˆ g'aˇ yaꞈ la ve htaꞈ yawˇ hui hk'aˬ hk'e te mawˬ le, hawˉ hk'aˆ paˍ te mawˬ ve. Yaꞈ hk'aˇ yawˇ hui chaw teˇ hpaˍ laˬ leh awˬ hk'e, Lawˇtaˍ jehˇ awˬ, yawˇ hui ca lawˬ la ve le. Yaꞈ hk'aˇ yawˇ ve awˬ yaˇ miˇ kaꞈ cawˬ tehꞈ k'oˆ piˇ ve yoˬ. ผมก็จะรวบรัดตัดความ คือที่สุดแล้วพระเจ้าก็จะทำลายโสโดมโกโมราห์ เพราะความไม่ดีของชาวเมืองนั้น แต่อับราฮัมก็ต่อรอง แต่ที่สุดต่อรองแล้วก็ไม่ได้ตามจำนวนที่พระเจ้าทรงประสงค์ ที่สุดทูตสวรรค์ก็บอกให้โลทไป ให้ยกครอบครัวไป แล้วบอกว่า ไปข้างหน้า อย่าหันกลับมาข้างหลัง อย่ามองกลับมาข้างหลัง อ้าว ครอบครัวของโลทก็ไป ภรรยาก็ไปด้วย ทั้งลูกทั้งคนใช้ต่างก็ออกไป Awˬ leh meuˇ htaˇ gaˬ leh le, awˬ leh meuˇ htaˇ gaˬ leh, Lawˇtaˍ ve yehˬ k'a kaꞈ tawˆ e ve yoˬ. Nawˬ g'uˇ suhˍ hpawˇ k'ai le, hk'awꞈ nawˉ taˇ hpfuhˆ nyi tehꞈ k'oˆ piˇ ve yoˬ. Yawˇ kaꞈ k'ai ve yoˬ. ทูตสวรรค์บอกให้หนีเพื่อจะได้รอด แต่ภรรยาของโลท ทูตสวรรค์บอกแล้วว่า อย่าหันหลังกลับมา แต่ภรรยาของโลทซึ่งเดินตามหลังโลทไป หันกลับไปมอง นางจึงกลายเป็นเสาเกลือ Lawˇtaˍ teˇ ca kaꞈ k'ai ve yoˬ le. Tcuh yaˇ k'oˆ piˇ ve hk'a shuˍ shuˍ yawˇ kaꞈ hpaw k'ai ve yoˬ. Hpaw k'ai ve awˬ yanˇ awˬ hk'aw lo k'oˆ piˇ ve, hk'awꞈ nawˉ taˇ k'awꞈ hpfuhˆ nyi tehꞈ k'oˆ piˇ ve. Yaꞈ hk'aˇ, Lawˇtaˍ awˬ miˇ ma yawˇ hk'awꞈ nawˉ k'awꞈ hpfuhˆ nyi la leh yawˇ lehˬ aˉ lehꞈ hkuiˉ dawˬ hpehꞈ ve yoˬ. นี่คือคุณแม่ที่ไม่เกรงกลัวพระเจ้า Chi ve lehˬ, awˬ e G'uiˬsha htaꞈ maˇ kawˆ leh awˬ hk'e maˇ yawˆ yan puiˉ ve chaw teˇ g'aˇ hpehꞈ ve yoˬ. นักศัลยศาสตร์ได้บันทึกว่า นางรักเมืองบาปหนาโสโดมและโกโมราห์มากกว่าคำสั่งของพระเจ้า Cuˇ yiˍ cawˬ paˍ ศาสนา hpawˇ kanˉ te ve chaw teˇ hpaˍ liꞈ bvuhꞈ keu taˍ ve chi awˬ hk'e, chi ma hk'aˬ hk'e ve chaw hpehꞈ ve le k'oˆ k'o, yawˇ sheˉ lai puiˉ jaˇ ve chaw hpehꞈ ve yoˬ ceˇ. G'uiˬsha ve tawˇ hkawˇ aꞈ kehˉ yawˇ mawˇ jeˬ htaꞈ sheˉ lai puiˉ ve chaw hpehꞈ ve yoˬ. เราจะต้องศึกษาเรียนรู้ว่าในชีวิตของเรานั้น ไม่ว่าจะเป็นคุณแม่หรือเป็นคุณพ่อ เราจะต้องเกรงกลัวพระเจ้า เมื่อพระเจ้าสั่งให้เราปฏิบัติอย่างไร ถ้าเราไม่เกรงกลัว เหตุเพศภัยจะเกิดขึ้นกับเรา เหมือนอย่างภรรยาของโลทที่กลายเป็นเสาเกลือ รับความสูญเสีย Ngaˬ hui teˇ g'aˇ le le kaꞈ a shu yawˇ awˬ to htaꞈ g'a k'awꞈ dawˇ hpfuhˆ nyi cawˇ ve yoˬ le. Hawˉ hk'aˆ maˇ k'oˆ, awˬ e hpehꞈ ve maˇ k'oˆ, awˬ pa hpehꞈ ve maˇ k'oˆ le, ngaˬ hui G'uiˬsha k'oˆ laˇ taˍ ve, G'uiˬsha piˇ laˇ taˍ ve tawˇ hkawˇ hk'aˇ suh g'aꞈ k'ai tuˬ ve laˇ maˇ heˆ leh awˬ hk'e, Lawˇtaˍ miˇ ma hk'e le, sheˉ lai puiˉ ve mawˇ jeˬ htaꞈ sheˉ lai puiˉ ve oˇ hk'e cawˬ ve laˇ le. Oˇ hk'e ve htaꞈ cawˬ law k'o, ngaˬ hui kaꞈ G'uiˬsha ciˍ yanˍ ve htaꞈ g'a hkanˍ tuˬ yoˬ tehꞈ k'oˆ ve le. แท้จริงมีอีกหลายคน แต่ว่าเนื่องจากเวลาของเราก็น้อย ผมก็จะยกตัวอย่างของคุณแม่ที่ไม่เกรงกลัวพระเจ้าขึ้นมาหนึ่งคน Laiˉ law gu laˇ taˍ ve yaꞈ hk'aˇ, awˬ yanˇ k'awꞈ nyi teˇ htaˇ hk'a caweh moˍ lawˬ ce le. Hk'e te leh, chi ve teˇ law htaꞈ yuˬ laˇ leh nawˬ hui htaꞈ tehˆ maˍ laˇ chehˇ ve yoˬ. แท้ที่จริงเราจะเห็นว่าคุณแม่ที่ไม่เกรงกลัวพระเจ้านั้น ก็มีอีกหลายๆคน ไม่ว่าจะเป็นภรรยาของกษัตริย์เฮโรด ไม่ว่าจะเป็นเดไลลาห์ Heˍroˆ jawˇmawˇ miˇ ma maˇ k'oˆ le, ก็เป็นคนที่ไม่เกรงกลัวพระเจ้า Laiˉ g'aˇ cawˬ ve yoˬ le, G'uiˬsha hkawˇ maˇ na gaˇ ve chaw teˇ hpaˍ. ต่อไปสตรีหรือว่าคุณแม่ที่เกรงกลัวพระเจ้า คือเป็นผู้ที่เราทั้งหลายรู้ว่านี่คือคุณแม่ที่น่าเคารพ Hk'e k'o nyiˇ maˬ teˇ maˬ, awˬ e oˇ ve ngaˬ hui taˍ uiˍ yawˆ yan kuiˬ jaˇ ve awˬ e chi hk'aˬ hk'e le. คุณแม่ที่เกรงกลัวพระเจ้า คุณแม่ที่เคารพ น่าเคารพก็คือซาราห์ หรือว่าซาลาย Oˇ ve lehˬ Saˍlaˆ. ในปฐมกาลบทที่ 21 ข้อ 1 ถึงข้อ 8 Awˬ hkuiˉ puiˍ liꞈ 21 ka nehˉ 1 te leh 8 awˬ hk'aw lo, ซาลายมีอายุเลย 90 ปีไปแล้ว Yawˇ a shaꞈ 90 hk'awꞈ hpaˆ gaˬ peuˬ ve yoˬ. พระเจ้าได้ประทานบุตรชายให้กับท่าน Yawˇ htaꞈ G'uiˬsha awˬ yaˇ paˍ teˇ g'aˇ peꞈ piˇ ve yoˬ. ในพระธรรมฮีบรูบทที่ 11 ข้อ 11 Heˍbrehˇ liꞈ ka naˆ ve บอกว่าซาลายนั้นเป็นมารดาของบรรดาประชาชาติ 11 ehˉ 11 awˬ hk'aw lo, Saˍlaˆ lehˬ yawˇ lehˬ awˬ e lonˉ hpehꞈ ve yoˬ. ท่านเป็นคุณแม่ที่มีความเชื่อ เพราะพระธรรมฮีบรูบทที่ 11 นั้นได้บันทึกถึงบุคคลที่มีความเชื่อไว้ Yawˇ lehˬ G'uiˬsha awˬ hk'aw lo yonˍ tcuhˆ yonˍ hk'aˇ daꞈ jaˇ ve chaw teˇ g'aˇ hpehꞈ ve yoˬ. Leuˉ leh kaꞈ Heˍbrehˇ liꞈ awˬ hk'aw lo ngaˬ hui ca nyi teˇ htaˇ, G'uiˬsha awˬ hk'aw lo yonˍ puiˉ ve chaw awˬ lawn htaꞈ bvuhꞈ taˍ ve yoˬ. ในฮีบรูบทที่ 11 ข้อ 11 นั้นบอกว่า โดยความเชื่ออับราฮัมได้รับพลังที่จะมีบุตร แม้ว่าท่านชรามากแล้ว และนางซาราห์เองก็เป็นหมัน เพราะท่านถือว่าพระองค์ทรงสัญญานั้น พระเจ้าทรงซื่อสัตย์ และท่านก็มีความเชื่อมั่นในพระสัญญาของพระเจ้า Aˍbraˍhanˍ leh, Aˍbraˍhanˍ teˇ ca chi awˬ hk'e yawˇ hui G'uiˬsha awˬ hk'aw lo yonˍ ve htaꞈ pa taw, yawˇ hui yonˍ ve hk'a shuˍ shuˍ G'uiˬsha yawˇ hui htaꞈ k'oˆ piˇ taˍ ve le. Yawˇ hui htaꞈ bon naꞈ laˇ tuˬ ve tehꞈ k'oˆ piˇ taˍ ve htaꞈ yawˇ hui g'a hkanˍ caˇ ve yoˬ. Awˬ lawn k'o, yawˇ hui a shaꞈ maˇ jaˇ-oˬ kaꞈ, G'uiˬsha awˬ bon naꞈ ve htaꞈ k'awꞈ g'a ve yoˬ. ที่สุดเราก็รู้ว่าพระเจ้าทรงประทานบุตรให้กับคุณแม่ซาลาย Awˬ leh meuˇ gaˬ leh, awˬ e Saˍlaˆ htaꞈ awˬ yaˇ paˍ G'uiˬsha awˬ bon naꞈ piˇ ve yoˬ. คืออิสอัค Iˉcaˆ htaꞈ. เราทุกคนก็รู้ว่าชนชาติอิสราเอลนั้นก็สืบทอดเชื้อสายจากอับราฮัม อิสอัค ยาโคบ โยเซฟ กษัตริย์ดาวิด โซโลมอน ลงมาจนถึงองค์พระเยซูคริสต์ Ngaˬ hui shiˍ taˍ ve hk'a shuˍ shuˍ yoˬ le. Caˉ htaꞈ caˉ Aˍbraˍhanˍ taˍ te taˍ htaꞈ taˍ te ve laˇ leh, teˇ caˉ peuˬ teˇ caˉ G'uiˬsha Iˉsaˍreˍlaˆ chaw awˬ bon naꞈ ve le chaw ceuˬ maˇ la ve htaꞈ ngaˬ hui shiˍ ve yoˬ. คุณแม่อีกท่านหนึ่งก็คือคุณแม่ฮันนา คุณแม่ฮันนา Nyiˇ g'aˇ teˇ g'aˇ awˬ e ve lehˬ Haˍnaˆ yoˬ. ในพระธรรม 1 ซามูเอลบทที่ 1 ข้อที่ 5 ถึง 28 1 Saˍmo-eˍlaˆ ka naˉ ve 1, ka naˉ 5 leh 28 hpawˇ le. ฮันนานี่ก็ไม่มีบุตรเหมือนกัน Haˍnaˆ chi kaꞈ yaˇ maˇ cawˬ ve chaw hpehꞈ ve yoˬ. เป็นหญิงหมันเหมือนกัน Yawˇ kaꞈ yaˇ maˇ cawˬ puiˉ ve chaw, chaw meh ma. แต่ครอบครัวของท่านเป็นครอบครัวแห่งความเชื่อ Yaꞈ hk'aˇ yawˇ ve yehˬ k'a kaꞈ yonˍ tcuhˆ yonˍ hk'aˇ daꞈ jaˇ ve yehˬ k'a hpehꞈ ve yoˬ. หลายปีที่เฝ้าคอยด้วยความเชื่อ ว่าพระเจ้าจะประทานบุตรชายให้แก่ท่าน Laiˉ hk'awꞈ ve awˬ yanˇ awˬ hk'aw lo yawˇ yonˍ ve teˇ ceuˬ lehˬ, G'uiˬsha yawˇ hui htaꞈ awˬ yaˇ piˇ laˇ tuˬ ve tehꞈ yawˇ hui yonˍ leh lawˇ chehˇ ve yoˬ. ตามพระคัมภีร์เราก็ทราบว่าพระเจ้าได้ทรงประทานซามูเอลให้กับครอบครัวนี้ Liꞈ hpu hk'aw ngaˬ hui g'a mawˬ ve teˇ yanˇ htaˇ, Saˍmo-eˍlaˆ lehˬ Haˍnaˆ htaꞈ G'uiˬsha peꞈ piˇ ve yoˬ le, yaˇ paˍ Saˍmo-eˍlaˆ htaꞈ. คุณแม่ฮันนาห์นี้เป็นคุณแม่ที่อธิษฐาน อธิษฐาน อธิษฐานทูลขอต่อพระเจ้า Haˍnaˆ lehˬ yawˇ teˇ nyi le le kaꞈ hk'aˬ htaˇ kaꞈ G'uiˬsha htaꞈ, G'uiˬsha geh bon lawˬ leh G'uiˬsha htaꞈ chiˇ mvuh chehˇ ve awˬ e hpehꞈ ve yoˬ. และพระเจ้าฟังคำอธิษฐานของท่าน และประทานบุตรชายให้แก่ท่าน ท่านจึงตั้งชื่อบุตรชายว่าซามูเอล หมายความว่า ดิฉันได้ทูลขอมาจากพระเจ้า Eˬ, co hk'e te leh yawˇ hk'aˬ htaˇ kaꞈ bon lawˬ leh G'uiˬsha htaꞈ chiˇ mvuh htaꞈ pa taw, leh meuˇ htaˇ gaˬ leh yawˇ htaꞈ G'uiˬsha, yawˇ lawˬ ve, yawˇ lawˬ hkawˉ ve awˬ hkawˇ htaꞈ G'uiˬsha k'awꞈ hk'awꞈ piˇ ve yoˬ. Oˇ ve lehˬ yawˇ ve yaˇ paˍ teˇ g'aˇ g'a ve yoˬ. Yaˇ paˍ teˇ g'aˇ Saˍmo-eˍlaˆ oˇ ve htaꞈ g'a ve. Saˍmo-eˍlaˆ k'oˆ ve chi hk'e, chi ve lehˬ ngaˬ G'uiˬsha htaꞈ hto piˇ leh G'uiˬsha geh lawˬ taˍ ve yaˇ paˍ tehꞈ ve yoˬ tehꞈ k'oˆ ve yoˬ. อีกท่านหนึ่งที่เราทั้งหลายจะอดระลึกถึงไม่ได้ คือคุณแม่ของยอห์นผู้ให้รับบัพติศมา Eˬ, teˇ g'aˇ awˬ hk'e, Yoˇhanˬ iˉ kaˆ tuˬ paˍ. คุณแม่ของยอห์นผู้ให้รับบัพติศมานี้อยู่ในพระธรรมลูกา บทที่ 1 ข้อ 13 ถึง 25 และข้อที่ 36 ถึง 70 Chi ve awˬ hk'e Luˉkaꞈ liꞈ awˬ hk'aw lo cawˬ taˍ ve yoˬ. ยอห์นเป็นผู้เตรียมทางขององค์พระผู้เป็นเจ้า Yoˇhanˬ lehˬ yaꞈ k'aw gu shehˍ hpaˇ hpehꞈ ve yoˬ le. Yeˍsuˆ Hkriꞈ yaꞈ la tuˬ ve. คุณแม่ของท่านก็มีความเชื่อ มีความเกรงกลัวพระเจ้าเช่นเดียวกัน Yawˇ ve awˬ e htaꞈ G'uiˬsha awˬ hk'aw lo yawˆ yan puiˉ ve yaˇ miˇ teˇ g'aˇ hpehꞈ ve yoˬ. พระเจ้าได้ทรงประทานบุตรให้แก่ท่าน และบุตรของท่านนั้นเป็นบุคคลสำคัญ คือเป็นผู้เตรียมทางขององค์พระผู้เป็นเจ้า Chi htaꞈ pa taw G'uiˬsha kaꞈ yawˇ htaꞈ laꞈ shawnˍ teˇ maˬ piˇ ve le. Chaw oˇ ve teˇ g'aˇ lehˬ Yoˇhanˬ yoˬ le. Yawˇ lehˬ g'uˇ suhˍ Yeˍsuˆ Hkriꞈ maˇ paw leh htaˇ yawˇ yaꞈ k'aw gu paˍ hpehꞈ ve yoˬ. เพราะฉะนั้นพี่น้องที่รักในองค์พระเยซูคริสต์ ถ้าเรามีคุณแม่ที่เป็นนักอธิษฐาน เป็นคุณแม่ที่มีความเชื่อ มีความเกรงกลัวพระเจ้า พระพรจะหลั่งไหลมาสู่ชีวิตของครอบครัว ชีวิตของลูกหลานเหลนไปหลายช่วงอายุคน Chi htaꞈ pa taw ngaˬ hui teˇ ceuˬ suhˍ cawˇ ve chi awˬ hk'e, haꞈ ve awˬ nyi teˇ hpaˍ-oˬ, ngaˬ hui k'oˆ k'ai peuˬ g'a mawˬ ve teˇ htaˇ, awˬ e teˇ g'aˇ G'uiˬsha geh hk'aˬ htaˇ kaꞈ bon lawˬ leh G'uiˬsha htaꞈ taˍ uiˍ yawˆ yan puiˉ ve awˬ e teˇ g'aˇ lehˬ, G'uiˬsha awˬ bon naꞈ ve htaꞈ g'a hkanˍ caˇ ve yoˬ lawˬ. สุดท้าย Awˬ leh meuˇ คุณแม่ที่สมควรแก่การสรรเสริญได้รับคำสรรเสริญ Awˬ e htaꞈ taˍ uiˍ yawˆ yan piˇ cawˇ tehꞈ tehꞈ ve lehˬ htaꞈ keunˍ ve awˬ e. ในพระธรรมสุภาษิตพูดไว้อย่างชัดเจนว่าความงามเป็นสิ่งที่ล่อลวง Tawˇ naˉ ve liꞈ awˬ hk'aw lo k'oˆ taˍ ve ngaˬ hui hk'a tawˍ leh g'a mawˬ ve le. Daꞈ ve teˇ ceuˬ แต่สตรีที่เกรงกลัวพระเจ้านั้นสมควรได้รับคำสรรเสริญ Daꞈ ve teˇ ceuˬ chi awˬ hk'e luˬ puiˉ sheˆ puiˉ ve yoˬ ce le. Yaꞈ hk'aˇ, G'uiˬsha htaꞈ taˍ uiˍ yawˆ yan puiˉ ve chaw teˇ g'aˇ htaꞈ lehˬ le, taˍ uiˍ yawˆ yan htaꞈ g'a keunˍ ve chaw hpehꞈ ve yoˬ. เราจะเห็นว่าคุณแม่มารีย์ นี่คือบุคคลสำคัญมากในพระคริสตธรรมคัมภีร์ Awˬ e teˇ yanˇ nawˬ hui htaꞈ tehˆ maˍ laˇ gaˇ ve Maˍriˆ awˬ lawn htaꞈ tehˆ maˍ laˇ gaˇ ve yoˬ. คุณแม่มารีย์พระมารดาขององค์พระเยซูคริสต์ องค์พระผู้เป็นเจ้า พระผู้ช่วยให้รอด Maˍriˆ oˇ ve chi awˬ hk'e Yeˍsuˆ Hkriꞈ ve awˬ e hpehꞈ ve yoˬ. เมื่อทูตสวรรค์มาปรากฏและบอกกับเธอว่า เธอจะตั้งครรภ์เพราะเธอเป็นที่โปรดปรานของพระเจ้า Mvuhˇ naw ma tcuh yaˇ yawˇ geh laˬ leh k'oˆ piˇ ve le, nawˬ yaˇ g'a hu tuˬ ve yoˬ tehꞈ k'oˆ piˇ ve yoˬ. มารีย์ตกใจ บอก โอ้ เป็นไปได้ยังไง ฉันไม่ได้ร่วมกับชายใด Yawˇ k'awꞈ k'oˆ piˇ ve, Oˇ, hk'aˬ hk'e te hpehꞈ g'a tuˬ ve le, hk'aˬ hk'e te hpehꞈ k'ai g'a tuˬ ve le, ngaˬ hawˉ hk'aˇ paˍ ceh kaꞈ maˇ zuhꞈ jaw sheˍ. พี่น้องที่รักครับ คนอิสราเอล โดยเฉพาะอย่างยิ่งสตรี ถ้ามีท้องหรือว่าตั้งครรภ์ โดยที่ไม่มีสามี เขาจะต้องตายอย่างเดียว Haꞈ ve awˬ viˉ teˇ hpaˍ-oˬ, Iˉsaˍreˍlaˆ chaw lehˬ, awˬ hpawˇ maˇ cawˬ cawehˬ te leh yaˇ hu tawˆ la law k'o, chaw teˇ g'aˇ lehˬ g'a suh ve lo, suh ve htaꞈ g'a hkanˍ tuˬ ve yoˬ. ชาวบ้านชาวเมืองจะต้องลากออกไปขว้างด้วยก้อนหินให้ตาย ประณามเธอ Mvuhˇmiˬ yaˇ teˇ hpaˍ yawˇ htaꞈ g'awˬ k'ai leh aˉ pui shiˍ g'a baˬ pehˍ tuˬ ve yoˬ le. แต่เราขอบคุณพระเจ้า แผนการของพระเจ้านั้น พระเจ้าได้วางแผนการไว้อย่างดี เธอมีคู่หมั้นที่พระคัมภีร์บอกว่าเป็นคนชอบธรรมและก็ธรรมะธัมโม Yaꞈ hk'aˇ yawˇ yaˇ cawˬ la ve teˇ ceuˬ lehˬ, yawˇ G'uiˬsha a loˍ cawˇ ve le, G'uiˬsha ve awˬ hk'aˇ gu teh taˍ ve awˬ ceuˬ hk'aˇ suh lo hpehꞈ k'ai ve teˇ ceuˬ hpehꞈ ve yoˬ. นั่นคือโยเซฟ Chi htaꞈ pa taw yawˇ yaˇ paˍ ehˉ teˇ g'aˇ cawˬ la ve yoˬ le. และที่สุดเราพบความจริงว่ามารีย์เกรงกลัวพระเจ้า คุณแม่มารีย์บอกว่ายังไง หรือว่านางสาวมารีย์บอกว่ายังไง ข้าพเจ้าพร้อมที่จะเป็นไปตามคำของพระเจ้า Yawˇ kaꞈ G'uiˬsha htaꞈ kawˆ puiˉ jaˇ ve chaw teˇ g'aˇ hpehꞈ ve htaꞈ pa taw, mvuhˇ naw ma tcuh yaˇ yawˇ htaꞈ k'oˆ piˇ ve teˇ yanˇ htaˇ yawˇ kaꞈ haꞈ yuˬ g'a ve yoˬ. Nawˬ k'oˆ ve hk'e hpehꞈ piˇ tehꞈ k'oˆ ve yoˬ. ถ้าคุณแม่มารีย์กลัวตายมากกว่าเกรงกลัวพระเจ้า ก็คงจะไม่ได้รับคำยกย่องสรรเสริญ เราจะเห็นว่าพี่น้องโรมันคาทอลิกทั่วโลก ก็ยกย่องสรรเสริญพระแม่มารีย์ พระแม่มารีย์ไปทั่วโลก และพวกเราซึ่งเป็นคริสตจักรในสายโปรเตสแตนต์ เราก็เรียกคุณแม่มารีย์ เพราะเรานับถือท่านว่าเป็นคุณแม่ขององค์พระผู้เป็นเจ้าเช่นเดียวกัน Maˍriˆ lehˬ yawˇ suh ve htaꞈ maˇ kawˆ le. Yawˇ kawˆ puiˉ, suh ve htaꞈ kawˆ ve chaw hpehꞈ law k'o lehˬ, yawˇ maˇ haꞈ yuˬ le. A ma te le k'o, yawˇ awˬ hpawˇ maˇ cawˬ cawehˬ te leh awˬ yaˇ hu la ve. Hk'e yaꞈ hk'aˇ suh ve htaꞈ maˇ kawˆ, yaꞈ hk'aˇ yawˇ haꞈ yuˬ leh awˬ hk'e awˬ leh meuˇ htaˇ gaˬ leh, yawˇ htaꞈ taˍ uiˍ yawˆ yaˍ ve htaꞈ g'a hkanˍ caˇ ve yoˬ. Ngaˬ hui caˬ bvuhˉ teˇ hpaˍ htaꞈ ca k'awꞈ nyi ve law k'o, Maˍriˆ htaꞈ awˉ lawˉ taˍ uiˍ ve yoˬ. Yaꞈ hk'aˇ ngaˬ hui Hkriꞈ yaˇ iˉ kaˆ tuˬ ve awˬ moˍ kaꞈ taˍ uiˍ ve yoˬ. Yawˇ lehˬ Yeˍsuˆ Hkriꞈ ve awˬ e tehꞈ k'oˆ leh ngaˬ hui taˍ uiˍ yawˆ yaˍ chehˇ ve yoˬ le. ผมจะขอยกอีกท่านหนึ่งที่เป็นคุณแม่ที่ควรได้รับคำสรรเสริญ นั่นคือ แท้จริงแล้วก็มีอีกหลายท่าน แต่ก็ขออีกท่านเดียวคือ ยูนิส มารดาของทิโมธี Yawˇ teˇ g'aˇ k'awꞈ tehˆ maˍ laˇ gaˇ ve, Tiˆmoˉseˍ ve awˬ e htaꞈ k'awꞈ tehˆ maˍ laˇ gaˇ ve yoˬ. ในพระธรรม 2 ทิโมธี บท 1 ข้อที่ 5 2 Tiˆmoˉseˍ ka naˆ ve, 2 ka naˆ, 1, 2 ทิโมธี บท 1 ข้อ 5 1 ka naˆ uiˍ ve, ka naˆ uiˍ ve 1 ka naˆ 2 te leh 5 le. อาจารย์เปาโลได้กล่าวว่า ข้าพเจ้าระลึกถึงความเชื่ออย่างจริงใจของท่าน หมายความว่าความเชื่อของทิโมธี ซึ่งนะครับ หมายความว่าความเชื่อนั้น ซึ่งเป็นความเชื่อที่โลอิสยายของท่านมีเป็นคนแรก แล้วมีในยูนิส มารดาของท่าน นี่หมายความว่าทิโมธีนั้น ตั้งแต่แม่ของแม่เป็นผู้ที่มีความเชื่อ แล้วก็เลี้ยงลูกอย่างดีทางความเชื่อ Caˬ Pawˇluꞈ yawˇ k'oˆ ve awˬ hk'e, hk'aˬ hk'e te mawˬ g'a le k'oˆ k'o, Tiˆmoˉseˍ chi awˬ hk'e awˬ pi htaꞈ taˍ laˇ leh awˬ e htaꞈ te leh awˬ hk'e yawˇ htaꞈ k'awꞈ gaˬ la ve chi, G'uiˬsha awˬ hk'aw lo yonˍ ve chaw hpehꞈ ve yoˬ. และอาจารย์เปาโลบอกว่า ข้าพเจ้าเชื่อว่าความเชื่อก็มีอยู่ในตัวท่าน ที่คุณยายได้ปลูกฝังความเชื่อไว้ในตัวท่าน คุณแม่ของท่านปลูกฝังความเชื่อไว้ในตัวของท่าน Caˬ Pawˇluꞈ yawˇ hk'aˬ hk'e k'oˆ piˇ le k'oˆ k'o hk'e, nawˬ pi htaꞈ, nawˬ pi yonˍ ve awˬ ceuˬ hk'a peu-eˬ nawˬ e htaꞈ k'awꞈ yaꞈ la leh, caˉ htaꞈ caˉ te nawˬ geh k'awꞈ gaˬ la ve yonˍ ve oˇ teˇ ceuˬ nawˬ kaꞈ cawˬ ve yoˬ. พี่น้องที่รักในองค์พระเยซูคริสต์ นี่คือแบบอย่างของคุณแม่ที่สมควรได้รับคำสรรเสริญ คุณแม่มารีย์ ท่านก็เลี้ยงองค์พระผู้เป็นเจ้าเติบโตขึ้นจนกระทั่งออกไปกระทำพระราชกิจของพระองค์ แล้วสำเร็จที่บนไม้กางเขน คุณแม่มารีย์ก็อยู่ตรงนั้น ท่านก็ติดตามไปตลอด นี่คือคุณแม่ที่สุดยอดที่เราสมควรสรรเสริญ Haꞈ ve awˬ viˉ teˇ hpaˍ-oˬ le, chi ve ngaˬ k'oˆ k'ai peuˬ ve awˬ ceuˬ chi lehˬ le, taˍ uiˍ yawˆ yanˍ kuiˬ jaˇ ve awˬ e teˇ hpaˍ hpehꞈ ve yoˬ. Yeˍsuˆ Hkriꞈ awˬ e Maˍriˆ, yawˇ awˬ yaˇ htaꞈ hk'a dehꞈ hu leh awˬ hk'e awˬ leh meuˇ awˬ yaˇ paˍ kanˉ hk'a peu-eˬ te taˉ leh laꞈ ka hk'oˆ lo hkaꞈ suh htaˇ hk'a gaˬ kaꞈ yawˇ Yeˍsuˆ Hkriꞈ mehˆ g'uˇ suhˍ lo yawˇ chehˇ taˍ ve awˬ e hpehꞈ ve yoˬ. เราจะเห็นว่าคุณแม่ในโลกนี้มีมากมาย คริสตจักรที่นี่ก็มีคุณแม่มากมาย ที่ทำงานอยู่เบื้องหลังชีวิตของลูกๆ Ngaˬ hui hk'aˬ hk'e g'a mawˬ le k'oˆ k'o, chi miˬguiˬ hk'oˆ awˬ hk'oˆ lo le, awˬ e laiˉ g'aˇ cawˬ ve yoˬ. Tuꞈ tuꞈ hkanˍ hkanˍ kanˉ g'aˇ hteꞈ hkanˍ te leh awˬ hk'e, awˬ yaˇ awˬ duˬ awˬ pon kanˉ te chehˇ ve le chaw kaꞈ htawˇ hk'a shuˍ shuˍ yoˬ. คุณแม่หลายๆท่าน นอกจากจะทำงานอยู่เบื้องหลังชีวิตของลูกแล้ว ยังทำงานอยู่เบื้องหลังชีวิตของสามีทุกๆคนด้วย Awˬ e laiˉ g'aˇ awˬ yaˇ awˬ pon kanˉ te maˇ k'oˆ, yehˬ shehˍ hpaˇ awˬ pon kanˉ te maˇ k'oˆ, yawˇ hui te chehˇ ve yoˬ. ในการสร้างบ้าน ในการสร้างเมือง ในการสร้างครอบครัว ในการสร้างสังคม สร้างชุมชน จะประสบความสำเร็จได้ คุณแม่ก็มีบทบาทที่สำคัญในความสำเร็จนั้น Yehˬ te ve maˇ k'oˆ le, yehˬ k'a awˬ hk'aw lo caˉ daꞈ maˇ k'oˆ, teˇ ceuˬ le le hpehꞈ la g'a ve chi awˬ hk'e, ngaˬ hui awˬ e teˇ hpaˍ hk'awˇ nawˉ chehˇ leh ga piˇ chehˇ ve htaꞈ mawˬ ve yoˬ. พระเจ้าทรงสร้างผู้หญิงขึ้นให้เป็นคู่ หรือว่าเป็นผู้ช่วยให้ผู้ชายได้ผ่อนคลาย ได้รับความบรรเทาในการงานทุกอย่างในชีวิต ในการครองรักครองคู่ครองเรือน และที่สุดก็ดูแลเอาใจใส่ลูกๆ G'uiˬsha hpanˍ taˍ laˇ ve yaˇ miˇ awˬ e teˇ hpaˍ chi awˬ hk'e teˇ maˬ lehˬ, yawˇ hui awˬ hpawˇ htaꞈ ga piˇ ve, awˬ hpawˇ hkeuꞈ jaˇ kaꞈ awˬ miˇ ma maˇ k'o, yawˇ kaꞈ hkeuꞈ jaˇ ve kaꞈ na e la ve tehꞈ k'oˆ ve naˉ. Hk'e k'o awˬ hk'e teˇ ceuˬ le le daꞈ la ve chi awˬ hk'e, awˬ e hk'awˇ nawˉ chehˇ leh ga chehˇ ve htaꞈ pa taw, chi hk'e gaˬ la ve yoˬ ceˇ. เราจะเห็นว่าคุณแม่นั้นมีบทบาทสำคัญ นอกจากจะดูแลลูกให้เจริญเติบโตขึ้นแล้ว ยังดูแลสามีให้ดีด้วย ถ้าเราดูนะครับ ในพระคัมภีร์ กษัตริย์เฮโรดเสียเพราะใคร เสียเพราะเมีย ไปตัดคอยอห์น เพราะฉะนั้นเราดูว่านี่คือจุดที่ช่วยให้เราได้เรียนรู้จากพระคริสตธรรมคัมภีร์ ถ้าเราศึกษาในพระคัมภีร์ เราจะพบความจริงว่า แผนงานของพระเจ้าในการทรงสร้างผู้หญิงก็คือ มุ่งที่จะช่วยและให้กำลังใจเสริมสร้างผู้ชายในทางที่ดีนะครับ ในทางที่ดี Liꞈ hpu awˬ hk'aw ca nyi ve teˇ htaˇ ngaˬ hui hk'aˬ hk'e g'a mawˬ le k'oˆ k'o hk'e, yaˇ miˇ ma awˬ e hpehꞈ ve teˇ ceuˬ leh le, yaˇ htaꞈ nyi haꞈ shaˉ maˇ k'oˆ le, yaˇ daꞈ la maˇ daꞈ leh maˇ k'oˆ naˉ, teˇ ceuˬ le le chi awˬ e laꞈ sheh hk'aw cawˬ ve. Hk'e k'o hk'e, awˬ hpawˇ mawˇ le, awˬ hpawˇ mawˇ kaꞈ teˇ ceuˬ le le kaꞈ te g'a ve chi kaꞈ hk'awˇ nawˉ ga paˍ daꞈ jaˇ ve awˬ e awˬ miˇ ma cawˬ ve htaꞈ pa taw, oˇ hk'e g'a mawˬ ve yoˬ. Hk'e k'o hk'e, Liꞈ hpu hk'aw jawˇmawˇ lonˉ Heˍroˆ yawˇ kaꞈ yawˇ tuꞈ ve hkanˍ ve g'a hkanˍ caˇ ve chi teˇ maˬ hk'e yawˇ Yoˇhanˬ htaꞈ dawˆ pehˍ ve htaꞈ pa taw le, oˇ ve teˇ maˬ htaꞈ g'a mawˬ ve yoˬ. ครับ สุดท้ายนี้ก็ขอฝากคุณแม่ทุกๆท่านไว้ว่า ลูกทุกคนจะเจริญเติบโตขึ้นในทางดี และได้ดิบได้ดีนั้น ก็เพราะฝีมือและชีวิตของคุณแม่ ผมเองก็เจริญเติบโตขึ้นได้ดี ก็เพราะคุณแม่ ผมจะเป็นพยานให้ฟังว่า Awˬ leh meuˇ htaˇ nawˬ hui htaꞈ teˇ maˬ k'awꞈ faˉ laˇ gaˇ ve chi awˬ hk'e, ngaˬ hui awˬ yaˇ awˬ duˬ teˇ hpaˍ uiˍ la mvuh la tuˬ g'a tuˬ ve chi awˬ hk'e, ngaˬ hui awˬ e teˇ hpaˍ awˬ hk'aw lo laꞈ sheh awˬ hk'aw lo cawˬ ve yoˬ. คุณพ่อคุณแม่ผมนี่มีลูกแปดคนนะครับ แปดคน Ngaˬ kaꞈ hk'a shuˍ shuˍ yoˬ ceˇ, ngaˬ e htaꞈ pa taw chi hk'e hpehꞈ la ve yoˬ. Yawˇ awˬ e yaˇ hiˉ g'aˇ cawˬ ve yoˬ. แต่ลูกทั้งแปดคนนี้ไม่ได้อยู่ในฝีมือของคุณพ่อเลย Yaˇ hiˉ g'aˇ kaꞈ awˬ pa ve laꞈ sheh hk'aw lo maˇ cawˬ. เพราะคุณพ่อจริงทำมาหากิน แต่เวลาเดียวกัน พอหลังจากเลิกจากการทำงานแล้ว ก็ไปเข้าสังคมสังสรรค์กับเพื่อนๆ Yawˇ awˬ pa chi awˬ hk'e yawˇ hui aꞈ nyi haꞈ shaˉ leh awˬ yanˇ maˇ cawˬ maˇ te k'o, kanˉ g'a te caˇ ve, kanˉ te caˇ peuˬ k'awꞈ la k'o awˬ hk'e, kanˉ peuˬ hpehˇ hk'awꞈ nawˉ awˬ chawˇ awˬ paˇ jeˬ awˬ chawˇ ca muiˬ daꞈ k'ai ve yoˬ. เพราะคุณพ่อของผมนี่เป็นคนจีน Yawˇ awˬ pa lehˬ hehˆ paˍ hpehꞈ ve yoˬ. คุณแม่ก็เป็นคนจีน Yawˇ ve kaꞈ hehˆ paˍ hpehꞈ ve yoˬ. เขาจะมองไม่เห็นความสำคัญของการศึกษา Yawˇ hui chi awˬ hk'e cuˇ yiˍ piˇ ve awˬ ceuˬ htaꞈ yawˇ hui nyi maˇ mawˬ. ไม่ยอมให้ลูกเรียนหนังสือ Yaˇ teˇ hpaˍ htaꞈ liꞈ maˇ henˇ tcuh. แต่คุณแม่นี่ทันสมัยมาก Yawˇ ve chi awˬ hk'e ทันสมัย jaˇ ve le, chaw awˬ suhˉ hpehꞈ ve naˉ. ให้ลูกเรียนหนังสือ Yaˇ liꞈ henˇ tcuh ve yoˬ. ถึงแม้ต้องทะเลาะกันก็ไม่กลัว Awˬ hpawˇ htaꞈ g'a yaꞈ daꞈ kaꞈ yawˇ maˇ kawˆ. ที่สุดก็ขอบคุณพระเจ้า ลูกๆ ก็ได้เรียนหนังสือ Chi htaꞈ pa taw G'uiˬsha ve awˬ bon htaꞈ chiˇ mvuh yoˬ. Awˬ leh meuˇ htaˇ gaˬ yawˇ hui teˇ g'aˇ le liꞈ g'a henˇ ve. คุณแม่ต้องทำงานหนัก Yawˇ ve kanˉ te hkeuꞈ jaˇ. ผมเห็นคุณแม่ทำงานหนักตลอด Hk'aˬ htaˇ kaꞈ kanˉ te hkeuꞈ jaˇ ve htaꞈ g'a mawˬ ve yoˬ yawˇ. พวกเราถ้าไม่มีคุณแม่ก็คงจะไม่ได้ดิบไม่ได้ดีแน่นอน Ngaˬ hui, ngaˬ e maˇ cawˬ k'o ngaˬ hui chi hk'e le maˇ hpehꞈ la g'a taˍ. เพราะฉะนั้นผมขอย้ำกับพี่น้องที่รักทั้งหลายทุกท่านว่า ในพระคริสตธรรมคัมภีร์ก็ดี ในชีวิตปัจจุบันนี้ก็ดี บทบาทของคุณแม่นั้นสำคัญมากต่อชีวิตของลูกๆ Awˬ leh meuˇ shaˍ tiꞈ teˇ maˬ piˇ laˇ gaˇ ve chi awˬ hk'e, Liꞈ hpu awˬ hk'aw lo maˇ k'oˆ, ngaˬ hui a shaꞈ teꞈ kuiˬ teꞈ chehˇ ve awˬ yanˇ awˬ hk'aw lo maˇ k'oˆ, awˬ e lehˬ a yeˇ uiˍ jaˇ ve awˬ e hpehꞈ ve yoˬ. Chaw teˇ g'aˇ hpehꞈ ve yoˬ. ถ้าลูกขาดคุณแม่แล้ว แน่นอนอนาคตลำบากมาก นอกจากไปได้ใครมาเป็นคุณแม่แทนเท่านั้น Awˬ yaˇ teˇ g'aˇ awˬ e maˇ cawˬ law k'o lehˬ, tuꞈ hkanˍ ve htaꞈ g'a hpfuhˇ ve yoˬ. Awˬ e awˬ suhˉ g'a kaꞈ le. ขอองค์พระผู้เป็นเจ้าได้อวยพระพรแก่คุณแม่ทุกๆ ท่าน ทั้งคุณแม่ในรัฐฉาน คุณแม่ในรัฐไทย ในประเทศไทย Awˬ e teˇ g'aˇ le le awˬ hk'oˆ lo G'uiˬsha awˬ bon naꞈ piˇ. Maˇ miˬ ve, piˇ chawˇ miˬ ve awˬ e maˇ k'oˆ, Htaiˇ miˬ awˬ e maˇ k'oˆ, teˇ g'aˇ le htaꞈ G'uiˬsha awˬ bon naꞈ piˇ ce. เพราะวันนี้เป็นวันแม่ เราก็ต้องยกย่องคุณแม่ขึ้นสูง และคุณแม่ที่สมควรแก่การสรรเสริญ คือคุณแม่ที่เกรงกลัวพระเจ้า ยำเกรงพระเจ้า ขอพระเจ้าอวยพรทุกๆ ท่าน Yaꞈ nyi awˬ e ve awˬ nyi htaꞈ hpehꞈ ve htaꞈ pa taw, ngaˬ hui awˬ e htaꞈ g'aˇ taˇ uiˍ yawˆ yaˍ leh awˬ hk'e, G'uiˬsha ve awˬ bon htaꞈ chiˇ mvuh ve yoˬ ce le. Teˇ g'aˇ le awˬ hk'aw lo G'uiˬsha bon naꞈ piˇ. ขอให้เราร่วมใจอธิษฐาน Teˇ geh bon lawˬ. พระบิดาที่รักยิ่ง สรรเสริญและขอบพระคุณพระองค์สำหรับโอกาสในการรับใช้พระวจนะร่วมกับพี่น้องที่รักที่นี่ โปรดอวยพรให้พระวจนะของพระองค์ได้ประทับอยู่ในชีวิตจิตใจจิตวิญญาณและในร่างกายของทุกๆ ท่าน โปรดอวยพรแก่คุณแม่ทุกๆ ท่าน และผู้ที่กำลังเตรียมตัวที่จะเป็นคุณแม่ในอนาคต ก็ขอพระองค์ได้โปรดจัดเตรียมเขาทั้งหลายเหล่านี้ให้เป็นคุณแม่ที่ดี เพื่อจะได้มีพลเมืองที่ดีขององค์พระผู้เป็นเจ้าได้เกิดขึ้นมากมาย เพื่อที่จะนำพระพรของพระองค์ไปสู่คนทั้งหลาย โปรดอวยพรแก่คริสตจักรของพี่น้องลาหู่ที่นี่ ให้เป็นคริสตจักรที่เจริญรุ่งเรือง อวยพรแก่ท่านศิษยาภิบาล คณะธรรมกิจของคริสตจักร อวยพรคณะสตรีของคริสตจักรทุกๆ คริสตจักร อวยพรแก่คุณแม่ทุกๆ ท่าน ให้เต็มด้วยพระพร ให้มีความเกรงกลัวองค์พระผู้เป็นเจ้า เพื่อคริสตจักรของพระองค์จะได้เจริญรุ่งเรือง พระพรจะได้เต็มล้น และองค์พระผู้เป็นเจ้าจะได้ชื่นชมยินดีในชีวิตของข้าพระองค์ทั้งหลายร่วมกัน ขอฝากซึ่งกันและกันไว้ในพระหัตถ์อันทรงฤทธิ์ของพระองค์ ในพระนามองค์พระเยซูคริสต์เจ้า อาเมน